저는 따로 잘하는 게 따로 뭐죠? 있죠. 저는 이 그 소리 효과음 제가 이제 종종 여기서 내는 소리들 있잖아요. 그렇죠. 다 유민상 씨한테 배운 거예요. 아, 그래요? 케찹 그때 하는 거. 케찹 따는 소리 진짜 못 들어봤죠? 케찹 한번 일단 보여주시죠. 케찹이 가득 차 있으면 소리가 없죠. 그냥 따갖고 그냥 이 정도 나오잖아요. 근데 케찹이 거의 없을 때 집에서 많이 해봤어요. 그때는 이제 힘들거든요. 잘 안 나와요. 이게 해도 안 나온단 말이에요. 그럼 눌러보면 이거만 했는데 그거 안 되면 흔들어져요. 한 번에 걸렸을 때 짱이다. 야, 대박이다. 대박이다 진짜. 또 있습니다, 또. 또 해줘요. 제가 많이 하는 것 중에 또 이제 폭죽 터지는 소리. 여의도 불꽃 축제. 그런 건 엄청나죠. 그런 건 저기 멀리서 보통 보이잖아요. 네. 우와. 마무리. 끝났다 싶은데 갑자기 잘한다. 대박이다.